비가 그친 뒤 아침 공기는 언제나 상쾌합니다. 예전엔 이 시간만 되면 마당을 둘러보며 오늘도 저 풀들을 다 뽑아야 하나 하는 생각에 한숨부터 나왔습니다. 잡초는 비를 맞으면 더 기세 좋게 솟아나곤 했으니까요. 하지만 지금은 다릅니다. 마당 구석구석을 채운 지피식물들이 비를 머금고 보석처럼 빛나는 모습을 보노라면 잡초를 걱정하던 예전의 조바심은 온데간데 없습니다. 제가 심어둔 백리향과 사철 채송화 같은 식물들이 마당의 빈틈을 촘촘히 메우고 나서는 잡초가 비집고 나올 틈이 아예 사라졌거든요. 비가 오면 잡초를 걱정하는 게 아니라 정원이 얼마나 더 푸르게 살아날지 설레며 기다리게 됩니다. 식물들이 스스로 영역을 넓혀가며 땅을 덮어주는 이 방식은 단순히 미관상의 변화를 넘어 제 노동의 질을 완전히 바꿔 놓았습니다. 처음에는 이 식물들이 언제 다 자랄까 조급하기도 했지만 몇 번의 계절을 지나며 식물들이 스스로 자기 자리를 찾아가는 과정을 지켜보는 일은 아주 큰 위로가 되더군요. 이제는 비 온 뒤 젖은 장화를 신고 정원을 한 바퀴 도는 시간이 하루 중 가장 평온한 휴식 시간이 되었습니다. 식물들은 저에게 묻습니다. 우리가 충분히 자리를 잡았으니 이제 당신은 그저 즐기기만 하세요. 라고 말이죠. 우리 집 돌담 아래는 본래 햇볕이 잘 들지 않고 땅이 메말라 있던 공간이었습니다. 처음에는 이곳에 무엇을 심어도 제대로 자라지 않아 고민이 많았지요. 흙은 빗물에 쓸려 내려가기 일쑤였고 그 자리를 잡초들이 먼저 차지하곤 했습니다. 그러다 돌틈 사이로 강인하게 뿌리를 내리는 백리향과 지면패랭이를 심어보기로 했습니다. 처음 한 해는 정말 더디게 자라더군요. 실패인가 싶어 조바심이 났지만 이듬해 봄이 되니 이야기가 달라졌습니다. 물틈 사이로 줄기가 뻗어나가며 흙을 꽉 붙잡기 시작한 겁니다. 이제는 비가 쏟아져도 흙이 유실되지 않고 오히려 돌담을 타고 식물들이 자연스럽게 흘러내리는 풍경이 연출됩니다. 흙을 보충해주던 힘든 노동은 사라지고 그 자리에 자연의 생명력이 대신하게 된 것이죠. 돌담 사이의 틈새가 식물들로 채워지면서 정원은 더 깊고 안정적인 분위기를 띠게 되었습니다. 시간이 흐를수록 인위적인 손길은 줄어들고 정원 스스로가 자신의 모습을 완성해가는 과정을 지켜보는 것은 농촌 생활에서 느낄 수 있는 최고의 즐거움입니다. 이제 돌담 아래는 잡초가 숨어들 틈이 없는 식물들만의 단단한 성벽이 되었습니다. 예전 농가 마당을 둘러보면 꼭 한두 곳에는 쑥이나 민들레 혹은 이름 모를 들풀들이 무성하게 자리 잡고 있었습니다. 우리 선조들은 굳이 그 모든 풀을 다 뽑아내지 않았습니다. 오히려 그 풀들이 땅의 온도를 유지해주고 지력을 지켜준다는 것을 본능적으로 알고 계셨던 것이죠. 제가 지피식물을 심는 과정도 이와 다르지 않습니다. 인위적으로 흙을 드러내고 가꾸는 대신 자연스러운 덮개를 만들어주는 것. 이것이야말로 척박한 땅을 옥토로 바꾸는 가장 오래된 농업 기술이자 지혜입니다. 한여름의 강한 햇볕 아래에서도 지피식물로 덮인 땅은 맨흙보다 훨씬 낮은 온도를 유지합니다. 덕분에 땅속 미생물들은 더 활발하게 움직이고 식물들은 더 튼튼하게 자라납니다. 인위적인 제초제나 노동력을 투입하는 대신 자연의 순리에 맡기는 방식. 예전 사람들이 마당가에 심어두었던 식물들을 다시금 되새기며 제 정원에도 그 지혜를 담아봅니다. 시간이 흐를수록 정원은 더 안정되고 잡초는 스스로 줄어드는 마법 같은 변화를 경험하고 있습니다. 정원의 바닥을 덮는 일은 곧 땅과 자연을 대하는 태도의 변화입니다. 물론 처음부터 이 방식이 순탄했던 것은 아닙니다. 초보 시절 저는 그늘진 나무 밑에 햇빛을 아주 좋아하는 지피식물을 심어두고 왜 자라지 않느냐며 속상해하곤 했습니다. 식물은 제게 끊임없이 신호를 보내고 있었는데 제가 그걸 알아차리지 못했던 거죠. 결국 식물들은 웃자라기만 하다가 겨울을 넘기지 못하고 고사했습니다. 그 실패를 통해 저는 식물의 성격을 공부하게 되었습니다. 햇빛이 부족한 곳엔 완그늘에서도 잘 견디는 맹문동이나 비비추를, 양지 바른 곳엔 꽃이 화려한 지면패랭이를 배치하는 등 환경에 맞는 식물을
찾아주는 일이 정원 가꾸기의 첫 번째 핵심이라는 것을 깨달았습니다. 실패를 경험하고 나니 식물을 대하는 태도도 달라졌습니다. 무조건 심고 보는 것이 아니라 그 식물이 가장 좋아하는 자리가 어디인지 먼저 살펴보는 법을 배웠죠. 덕분에 지금은 마당 곳곳이 자리를 찾은 식물들로 가득합니다. 시행착오는 곧 식물과의 대화였고 그 대화가 쌓일수록 정원은 더욱 풍요로워졌습니다. 이제 저는 식물을 심기 전에 먼저 흙의 습도와 빛의 흐름을 읽는 법부터 배웁니다. 실패는 곧 성장의 발판이었습니다. 겨울이 오면 대다수의 정원은 텅 빈 채 설이 맞은 흙만 드러내기 마련입니다. 하지만 지피식물들은 눈 속에서도 잎을 꿋꿋하게 세우거나 뿌리만 살아남아 다음 봄을 준비합니다. 허리가 내린 뒤 마당을 나가보면 식물들이 덮여 있는 곳과 그렇지 않은 곳의 차이를 확연히 느낄 수 있습니다. 매늑은 얼었다 녹았다를 반복하며 들뜨기 쉽지만 식물이 덮인 곳은 토양 표면이 보호받아 훨씬 안정적입니다. 이런 식물들의 인내심 덕분에 저는 겨울 동안 마음 편히 정원을 바라볼 수 있습니다. 눈 밑에서 조용히 숨쉬는 초록의 잎들을 보고 있노라면 봄이 오기를 기다리는 마음이 한결 가볍고 희망찹니다. 몇 년이 지나 정원이 완전히 자리를 잡고 나면 겨울을 이겨낸 식물들이 봄의 첫 시작을 알리는 광경은 정말 감동적입니다. 식물은 묵묵히 제 자리에서 계절을 견디고 저는 그 정원의 풍경 속에서 마음의 안정을 얻습니다. 겨울은 정원이 죽은 시간이 아니라 다음 봄을 준비하며 스스로 단단해지는 귀한 시간입니다. 식물들의 겨울나기는 제가 매일 아침 정원을 나가게 만드는 가장 큰 동력입니다. 가장 큰 변화는 시간의 여유입니다. 예전에는 주말마다 잡초와 씨름하느라 오후를 다 보내곤 했습니다. 허리는 끊어질 듯 아프고 뽑아도 끝이 없는 잡초를 보며 회의감이 들기도 했죠. 하지만 지피식물들을 심고 영역을 넓혀가면서 잡초가 뿌리내릴 자리는 점점 줄어들었습니다. 이제는 주말마다 산책하듯 정원을 둘러보고 식물들이 잘 자라고 있는지 눈으로 확인하는 것이 전부입니다. 식물들이 스스로 잡초를 억제해주니 저는 그 시간에 꽃을 더 즐기거나 마당에서 커피 한 잔의 여유를 가질 수 있습니다. 많이 심는 것이 능사가 아니라 적절한 곳에 제대로 된 식물을 배치하는 것이 정원의 생산성을 높이는 기술임을 깨달았습니다. 이제 정원은 저를 부리는 공간이 아니라 저를 쉬게 하는 공간으로 변했습니다. 이것이야말로 시간이 흐를수록 편해지는 정원의 핵심입니다. 노동 중심의 관리에서 자연 순환, 구조로의 변화는 제 삶의 질을 바꾸어 놓은 가장 큰 전환점이었습니다. 저는 정원을 가꾸는 일을 미래 농업의 작은 실험이라고 생각합니다. 거대한 스마트팜의 자동화 기술도 훌륭하지만 내 집 마당에서 실천하는 자연 순환 구조는 가장 저비용으로 고효율을 내는 미래형 농법이기 때문입니다. 잡초를 물리적으로 제거하는 노동을 줄이고 그 에너지를 식물의 성장을 돕거나 정원을 가꾸는 데 쓴다면 우리 삶은 훨씬 풍요로워질 것입니다. 제가 사용하는 방식은 식물이 서로의 그늘이 되어주고 뿌리로 흙을 엮어 지력을 지키는 공생의 원리입니다. 이 작은 정원 안에 적용된 공생 구조는 더 넓은 밭으로도 충분히 확장할 수 있습니다. 노동을 줄이고 자연의 힘을 극대화하는 것, 이것이 바로 농촌 생활에서 가장 중요하게 여겨야 할 가치라고 믿습니다. 오늘도 저는 텃밭 가장자리에 지피식물을 하나 더 심으며 앞으로 더 편해질 정원을 상상합니다. 미래 농업은 기술뿐만 아니라 자연의 방식을 얼마나 잘 이해하고 활용하느냐에 달려있다는 것을 정원이 몸소 보여주고 있습니다. 자연의 방식을 따라가는 농사는 결코 실패하지 않습니다. 정원을 가꾸는 일은 단순히 식물을 키우는 것이 아니라 오감을 깨우는 작업입니다. 비온 뒤 젖은 흙냄새와 함께 피어나는 지피식물들의 은은한 향기는 인위적인 향수보다 훨씬 깊은 울림을 줍니다. 보들보들한 잎사귀를 만지거나 바람에 흔들리는 모습을 가만히 지켜보고 있으면 복잡했던 마음이 서서히 가라앉습니다. 특히 해질 무렵 노을이 지는 정원을 바라보면
길게 드리운 그림자 사이로 식물들의 색감이 더욱 진하게 배어 나옵니다. 이런 자연의 요소들이 모여 정원은 비로소 살아있는 유기체가 됩니다. 인위적인 조경석이나 차가운 보도블록은 절대 흉내낼 수 없는 따스한 감각입니다. 식물들이 공간을 채워갈수록 정원은 더 깊어지고 저는 그 안에서 자연의 일부가 된 기분을 느낍니다. 농촌 생활의 진정한 가치는 이처럼 자연과 호흡하며 보내는 시간에 있습니다. 식물이 자라는 모습을 보며 함께 자라나는 마음. 정원은 이제 저에게 단순한 노동의 공간이 아닌 치유의 공간이 되었습니다. 매일 바뀌는 정원의 표정을 읽어가는 일은 저의 가장 소중한 일과입니다. 작은 틈새도 그냥 지나치지 마세요. 보도블록 사이, 계단 틈새, 커다란 나무 밑동 근처까지 식물들을 나누어 심어보세요. 처음에는 그저 한 폭이었던 식물이 옆으로 퍼져나가면서 주위의 다른 식물들과 손을 맞잡게 됩니다. 식물들이 서로 연결되며 하나의 거대한 생태계를 형성하는 모습은 정말 경이롭습니다. 몇 년이 지나면 누가 심었는지 모를 정도로 자연스럽게 어우러져 마치 처음부터 그 자리에 있었던 것처럼 정원을 가득 채웁니다. 그 과정에서 얻는 만족감은 무엇과도 바꿀 수 없습니다. 내가 시작했지만 이제는 식물이 스스로 살아가고 있구나 라는 깨달음은 정원 가꾸기의 정점이라 할 수 있습니다. 빈 공간이 식물로 채워질 때마다 정원의 풍경은 매번 새롭게 바뀝니다. 식물들의 연결성은 정원의 생명력을 더욱 강하게 만들어주며 저에게는 정원이 스스로 완성되어가는 모습을 지켜보는 즐거움을 선사합니다. 정원은 완성되는 것이 아니라 매 순간 식물들의 움직임에 따라 새롭게 태어나는 공간입니다. 틈새를 채우는 작은 시도가 정원 전체의 생태계를 얼마나 견고하게 만드는지 직접 경험해 보시길 바랍니다. 오늘 제가 드린 이야기가 여러분의 마당에도 작은 씨앗이 되었으면 합니다. 정원을 가꾸는 일이 더 이상 무거운 숙제가 아니라 매일 기다려지는 휴식이 되길 진심으로 바랍니다. 식물은 언제나 제자리에서 묵묵히 자신의 역할을 수행하고 있습니다. 우리가 조금만 그들의 성향을 이해하고 필요한 자리를 찾아준다면 정원은 해를 거듭할수록 더 넓고 풍성한 초록의 바다로 변할 것입니다. 정원을 가꾸는 기술은 거창한 것이 아닙니다. 작은 식물 하나를 심고 그 식물이 스스로 뿌리내릴 수 있도록 기다려주는 마음. 그것 하나면 충분합니다. 오늘도 당신의 정원의 평안함이 깃들길 바랍니다. 작은 씨앗 하나가 여러분의 일상을 어떻게 바꾸어 놓을지 그 기대감을 가지고 오늘 바로 정원 한 귀퉁이를 가꾸어 보세요. 자연은 우리가 투자한 시간보다 훨씬 더 큰 보답으로 여러분의 일상을 풍요롭게 채워줄 것입니다. 저와 함께 더 편하고 아름다운 정원을 만들어가는 여정을 계속해보지 않으시겠습니까? 앞으로 더 깊어질 여러분의 정원을 진심으로 응원합니다.